수리비 100만원 나눠내자는 남친. 이거 빡센데? 혹시 이거 보였어요? 아, 봤어요. 이거 대충 내용이 어떻냐면은 이게 여자친구랑 남자친구랑 평소에 타고 다니던 차가 엔진오일이랑 냉각수 누유가 있어가지고 너도 같이 평소에 쓰는 차니까 이거 수리비 100만원 나눠내자 요 내용이었거든요. 이거 어떻게 생각하세요? 와, 저 진짜 한마디만 해도 돼요. 하지 말라고 해주세요. 아니, 뭐 차 팔면 반 줄 거예요? 그치. 그거 아니지. 진짜 솔직히 생각했을 때 같은 남자로서 너무 부끄럽거든요. 맞습니다. 찐텐으로 열 올라오니까 사투리가 막 나오는데 가방 사는 거 반반 해줄 거 아니면 그런 소리 하지 말라고 해주세요, 제발. 맞네. 수리비 줄 테니까 가방 살 때 진짜 반반하자 그러면 이렇게 얘기하면 되겠네. 여러분 생각 어떠신지 댓글로 한번 남겨주세요.